동맹이 여러 섬에 살고 있었지 사람에게 붙잡혀 육지로 끌려갔어 소녀에게 팔렸네 사랑 안 받았지만 숨을 쉬는 못했어 아니 믿을 수 없어 하나 둘 셋 넷 돌아가고 싶었지 내부 살이 변했지 수룩을 가지 못해 비교를 주쳐 죽었어 최후의 육지로는 손이 떠나고 있어 최후의 육지로는 손이 떠나고 싶었지 사람에게 붙잡혀 육지로는 손이 떠나고 싶었어